প্রিয় দর্শক, আমরা বাংলাদেশ সুনামগঞ্জ ডিস্ট্রিক্টো আছি বর্তমানে, জগন্নাথপুর জেলা, সুনামগঞ্জ নাম। সত্যই জাগার অনেক সুনাম আছে, আর আমরা গিয়া ই জাগার সুনাম করতে লাগবো। ইখানর পরিবেশ বা ইখানর মানুষর ব্যবহার, আচার, ভালোবাসা, ইটা মানে আর ভাষায় প্রকাশ করার মতো নায়। খুব বেশি ভালা লাগছে। আজকে আমরা সুনামগঞ্জ থাকি আবার সিলেট শহরের উদ্দেশ্যে রওনা দিলাম কিছু সময় পরে। আমরা বর্তমানে আপনারা যারার কাছে আমরার লন্ডনি ভাই বিয়াই হিসাবে পরিচিত অইগেছইন, বর্তমানে তান ওখানো আছি। একটু পরে ওখানো আমরা মানে একটু খাওয়া দাওয়া অইবো, খাওয়া দাওয়ার পর বর্তমানে খাওয়া দাওয়ার প্রস্তুতি নিয়া আমরা বই গেছি। কিছু সময় ভিতরে খানি আই যিবো, খাওয়া দাওয়া শেষ করিয়া আমরা ইখান থাকি রওনা দিমু, দিয়া আমরা সিলেট যাইমু গিয়া। আর সিলেট আজকে থাকিয়া খুব সম্ভব কালকে হয়তো আমরা বাড়ির দিকে রওনা দিলাইমু, গেলে আবার আপনারা ইটা আবার পরবর্তী ভিডিও আপনারা পাইবা। আর ইখানো দেখতে পাইতরা আমরার অনেক এই অভিনেতা অকল বওয়াত আছইন সারিবদ্ধভাবে। আর অউ আমরার বিয়াই লন্ডনি, অউ তান বাড়িত আছি। ইখানো তান কয়েকটা বাড়ি আছে, একটার পর একটা যাইতে লাগের কয়েক জাগাত। খুব বেশি ভালা লাগের। ইখানো আমরা একটা শুটিং করছি। আর এই নাটকর মুখ্য আকর্ষণ হিসাবে আমরার বিয়াই আছইন, তানরে আপনারা দেখতে পাইবা। খুব ভালো অ্যাক্টিং করছইন, খুব ভালো অভিনয় করছইন। আর নাটকটা খুবই সুন্দর অইছে, খুবই মানে মজাদার একটা নাটক অইছে। যে নাটকটা আপনারা আগামীতে দেখতে পাইবা, সামনের সপ্তাত নয়, এর পরের সপ্তাত দেখতে পাইবা। তো মনে করো অনেক দিন থাকিয়া বিয়াইর লগে আমরার সম্পর্ক, কিন্তু মানে খুব ইচ্ছা আছিল খালি ভিডিওগুলো দেখছি সরাসরি দেখার। তো সরাসরি মনে করো আজকে হয়তো বিকাল দিকে তান লগে হয়তো আমরা আবার সম্পর্ক কাট অই যিবো, মানে চলাফিরাটা কাট অই যিবো, সম্পর্ক তো থাকতো ইনশাআল্লাহ কিয়ামত পর্যন্ত। এর লাগিয়া আমি কইমু এখন আমরা ইখানো আইছি, আমরার লগে তাইন ঘুরছইন, তান কেমন লাগলো ওটা সম্পর্কে তাইন দুই চাইরটা কথা কইলা। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আসলে বরাক কণ্ঠ ফ্যামিলি মেম্বার যারা আইছইন বাংলাদেশত, তেমন একটা সেবা করতাম পারছি না, আর নিজের কাছেও খারাপ লাগে, সময় দিতাম পারিয়ার না। আর আমারও যাওয়ার টাইম অই গেছে। আর তারা আইছইন, আসলে আমি খুব খুশি অইছি। আমরার এই যে দেশো আইছইন বেড়ানিত, তারা নাটকও করছইন, ইনশাআল্লাহ আপনারাও পাইবা, হয়তো নেক্সট উইক পাইবা। আর this week যেটা একটা তো ফ্রাইডে দিলাইরা, আর নেক্সট উইক তেল লাগিও তারা রেডি করছইন, ইনশাআল্লাহ পাইবা। আর দোয়া রাখবা সবে, আমরার লাগি দোয়া করবা, আমরা দোয়া করি আপনারা ভালা থাকতা আর সুস্থ থাকতা। আসসালামু আলাইকুম। বিয়াইয়ে কইতরা আমার সেবা করতা পারছইন, খুব সেবা করছইন, বুঝছইন নি? আমরা তাইন যে সেবা করতা আমরা বিরক্ত লাগে, বুঝছইন নি? আর আমি চাইছিলাম লাইন করি দিতাম পারছি না, বহুত চেষ্টা করলাম, দেখ কোন ভাই, বুঝছইন নি? কইলাম কুটুম লাগাই দিতাম, কোনো লাইনে অইছে না, ভাগি গেছে। আমি আর দিলু আর ও চেষ্টা করতে পারছি না। দেখবা আপনারা, আপনারা দেখবা, ও শুক্রবার শুক্র নাটক দেখবা। বিষয় অইলো গিয়া, খুব ভালা লাগের বাংলাদেশ আইয়া, খুব মজা লাগের, খুব ফুর্তি করছি। বিয়াইর বাড়ির পুরা পরিবারর মানষর লাগিয়া, তানর তিন চাইরটা বাড়ি খৈরুল ভাই কইছইন আছে, অরিজিনাল মানে তিন চাইরো বাড়ির মানষে খুব মিলিয়া আমরা ফুর্তি করছি, খুব বেশি হাসি ফুর্তি করছি। মানে বুঝতাম পারছি না যে কানো আছি কিতাত আছি, মানে ওরকম আর কি সেবা যত্ন করছইন আমরারে। আর মানে একটা বাদে একটা খানির আইটেম, মানে ওলা অইছে, মানে পেটিকু খাওয়াইতে খাওয়াইতে বিয়াইয়ে পেট ফুলাই দিছইন, শার্টর গুদাম বাড়িয়া বারর, ওলা জবরদস্ত খানি অইছে। আর ইনো আইয়া বহুত স্পেশাল একটা জিনিস খাইছি, নাম কইতাম না, আমার জীবনর ফার্স্ট টাইম খাইছি, কিন্তু নাম কইতাম না, একবারে দিল তক লাগছে কিন্তু। আমরা তো বাংলাদেশ, আপনারা জানইন, তো কালকে নাইলে পরশু আমরা বাড়ির উদ্দেশ্যে রওনা দিলাইমু। আর বিশেষ করি অইলো আমরা যে আমরার ভাইর ঘরো আইছলাম, মানে তানর ফ্যামিলি মেম্বার, বিশেষ করি তানর ভাতিজা, আমরারও ভাতিজা, ভাতিজি সুফিয়ান, তারারে খুব মানে সুফিয়ানে আমরারে আইতে দেয় না, কয় আরও থাকো সপ্তাহ 10 দিন, তুমি দিন পরে যাইবায়। তো এখন যাইতে লাগের, ওটার লাগিয়া নেক্সট আবার যে সময় আইমু আমরা বেশ করি কতদিন থাকমু। আর খুব ভালা একটা রেসপন্স মিলছে, খুব ভালা লাগছে। আর দোয়া করবা সবাই আমরার লাগি। ধন্যবাদ। ব্যাপার অইলো, বিয়াই যেরকম কইছইন আপনারা, খলিল ভাই কইছইন বিয়াই বিয়াই, অউ বিয়াইয়ালা শুরু অইলো অন থাকিয়া। আর 2 নম্বর মাত, বিয়াইর লগে চলার, আমরা তো চলিয়া বুঝছি, যদি কুনু মানুষ নয়া চলে, চলিয়া একদিন যদি চলে, তে কইবো হয়তো মনে হয় তার লাগি 10-15 বছর আগর তার লগে পরিচয় আছে, ওলাভাবে তাইন চলইন। আমরা চলি আর বুঝা যার যেমন ইতা আমরার ও বাড়ি ও বাড়ি, মানে আমরার পাশাপাশি বাড়ি থাকে, অত বাড়ির লগে যেলা চিনা জানা মানুষর লগে, তার লগেও ওলা বুঝবা আপনারা। আর একদম উদার মনের মানুষ, ইটা প্রশংসার কুনু বিকল্প নাই। তো ভিউয়ার্স, আমরা বাংলাদেশ আইয়া বেতালা ভালা লাগের, আমরা বহুত ঘুরছি, আমরা বিয়াইয়ে লইয়া ঘুরিছি। আমরা বিয়াই কই না, আমরা ভাইও কই। বহুত ভালা লাগের বাংলাদেশ আইয়া। দোয়া করবা আমরার লগে। ভিউয়ার্স, এখন আমরা খানিত বই গেছি আর, মানে খানি আইতো খাইতাম, খাইয়া উইয়া আমরা যাইমু গিয়া সিলেট। ওখানো টাউনো আমরা আরো কিছু কাম রইছে, ও বাজু থাকি বর্ডার থাকি, ও বর্ডারও পার হইতে কিছু কাম রইছে, ওটা শেষ করিয়া আমরা আইয়ার আবার ইন্ডিয়াত। তো আর কিতা কইতাম, তো খাইয়া উইয়া যাইমু গিয়া আর। মেইন হইছে গিয়া বাড়ির লগে টানের খুব, কিন্তু যখন মনে হয় বাড়িত যাইমু গিয়া, ইতা সব ফালাইয়া, আর ছোট্ট আমরার ভাতিজি, তাইরে ফালাইয়া যাইমু গিয়া, তখন মানে দুঃখ লাগে মনে হয়, আর কোনোদিন পাইমুনি। হয়তো আমরা মরি যিতাম পারি, নেক্সট আর কোনোদিন দেখা হইতে নাও পারে, বা বড় হওয়ার পরে দেখা হইতে পারে। তো ইনশাল্লাহ আশা করি নেক্সট যখন আমরার বিয়াই ইন্ডিয়াত যাইবা, তখন সব পুরা ফ্যামিলি আমরা দাওয়াত করি, তাইন সব আমরারে আবার দেখার সুযোগ করিয়া দিতা। আর আজকে তো লাস্ট টাইম, আর এখানো আমরা অন্তিম মুহূর্ত আই গেছে, একটু পরে আমরা রওনা দিলাইমু। আর একটু পরে খুব মিস করমু এই জায়গাটারে। তো ভিডিও করছি, ভিডিওর মাধ্যমে কিছু জিনিস দেখমু। আর আপনারা দোয়া করবা যাতে খুব সম্ভব খুব জলদি আমরা বালাবালি ইন্ডিয়াত পৌঁছতে পারি। অতটুকু আজকের লাগি তা হোক। আর কিছু ব্লগ আমরা বানাইছি, ইতা সব আপলোড করতে পারিয়ার না, তবে চেষ্টা করমু কিছু পার্ট আপলোড করার। দোয়া করবা। আসসালামু আলাইকুম।